చెప్పు. లాక్సిఫార్మ్స్ విజయవాడ సబ్స్క్రైబ్ చేయండి. హలో గైస్, వెల్కమ్ టు అవర్ ఛానల్. అండ్ టాపిక్ ఏంటంటే, లాస్ట్ టైం మనం చెప్పడం జరిగింది బ్రెవెక్టో అని చెప్పి. అలానే బ్రెవెక్టో లాంటిదే ఇది, వెయిట్ తక్కువ. అండ్ దాని గురించి మీకు ఎక్స్ప్లెయిన్ అయితే చేస్తాను ఇప్పుడు నేను. టాపిక్లోకి వెళ్ళే ముందు మన వీడియోస్ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, అలానే సబ్స్క్రైబ్ చేయండి. అండ్ టాపిక్ ఏంటంటే సింపారికా. సో ఇది బ్రెవెక్టో లాంటిదే అండ్ టిక్స్కి అండ్ ఫ్లీస్కి. సో ఇది వచ్చి 22 to 44 ల్యాబ్స్ అని ఉంది. అంటే బిలో 20 kg దాకా యూజ్ చేసుకోవచ్చు. ఇది ఓన్లీ బ్రెడర్స్కి అయితే యూజ్ అవ్వదు. ఇళ్ళల్లో ఇది 1-2 డాగ్స్ పెంచుకున్న వాళ్ళకైతే మంచిదని చెప్పుకోవచ్చు. అండ్ ఇది రేట్ తక్కువ అని చెప్పే కానీ, బట్ ఇది అయితే కనుక ఫర్ డాగ్ 6 months ఆఫ్ ఏజ్ నుంచి అయితే యూజ్ చేసుకోవచ్చు. ఇది 65 days వరకే డాగ్ బాడీలో అనేది యూజ్ అవుతుంది. అండ్ బ్రెవెక్టో వచ్చి 6 months దాకా అయితే యూజ్ అవుతుంది. కాకపోతే బ్రెవెక్టో 2000 దాకా ఉంది. ఇదైతే మటుకి చాబుల్ ట్యాబ్లెటే ఇది కూడా, బట్ ఇది 600 అయితే పడుతుంది. అండ్ ఒకసారి దీన్ని ఓపెన్ చేద్దాము. ఏంటి అంత గట్టిగా ఇచ్చి ప్యాకింగ్ అయితే తీసాడు, చాలా గట్టిగా ఉంది. అండ్ ట్యాబ్లెట్ అయితే ఇలాగుంది, చాబుల్ ట్యాబ్లెట్ ఇది కూడా. అండ్ నాకు తెలిసినంత వరకు మనం ఫుడ్లో అయితే అసలు డైటరీ పెడితే తినేస్తుంది. నెక్స్ట్ సో తినేసింది. అండ్ ఇళ్ళలో పెంచుకునే వాళ్ళకైతే మంచిగా యూజ్ అవుతుంది. అండ్ 1 day 1 or 2 daysలో అయితే కనుక టిక్స్ అనేది పోతాయి అని అన్నారు. యాక్చువల్లీ నాకు దీని గురించి నాకు కూడా తెలీదు. అండ్ నాకు వేరే వాళ్ళు చెప్పడం వల్ల తెలిసింది. అండ్ ఇది కూడా ఎవరికైనా యూజ్ అవుతుందన్న విషయంతో నేనైతే ఈ వీడియో చేస్తున్నాను. లాక్సిఫార్మ్స్ విజయవాడ. థ్యాంక్ యూ.